โอ้โห กระแสบ่หยุดฉุดบ่อยู่นะคะ หลังจากผู้ใหญ่บ้านฟินแลนด์โพสต์ตามหาพระเอกหมอลำรูปหล่อเสียงดีครบจบในหม่องเดียวนะคะ บอกเลยว่าทั้งหล่อทั้งแมนมากๆ เลย แมนที่สุดผู้เจ้าขา สเปคค่ะ สเปคใครไม่รู้แต่หนูชอบ เห็นแล้วบ่ผู้เจ้าขา หลายคนก็สิเห็นแล้วนะฮะ พระเอกหมอลำรูปหล่อนะคะ โอ้ย คุณไม้ ไทยนาบัว ผู้เจ้าขา หล่อบ่ หล่อบ่ ล่าสุดนะคะ ทางเพจโตเกียวมิวสิกนะคะ โอ้โห เพจค่ายเพลงโตเกียวนะฮะ เพิ่นได้บอกเลยว่าเพิ่นนะฮะ เชิญมามื้อวันที่ 21 พฤศจิกายนนี้หมู่เจ้าขา มาเยือนเวทีโตเกียวลำซิ่งหมู่เจ้าขา ว้าย สมหญิงเว้าแล้วคือขนลุกพุ้นน่ะ ผู้เจ้าขา ขนลุกฟู่ๆ เลยค่ะ ดีใจตื่นเต้นนำพี่น้องชาวศรีสะเกษหมู่เจ้าเอ้ยนะคะ มื้อวันที่ 21 พฤศจิกายนนี้หมู่เจ้าขา อดใจรออีกนิดหมู่เจ้า โอ้ยนะคะ เสียงเพิ่นดีอีหลี ผู้ใดว่าบ่ดีก็ตามซ่างค่ะ แต่ว่าอีฉันว่าเลิศค่ะ หล่อสูงขาวยาวนะ อีหยังยาวนะอีสมหญิง ปฏิว่านะคะ โอ้ ขายาวแขนยาวหมู่เจ้าขา มาเลิศประเหลอมาเซอประประเสริงนะคะ โอ้ย จักสิเว้าท่าใด จักสิเว้าแนวเลอ มันค่อยสิสะใจพี่น้องเอ้ย หล่อคักหล่อแน่หมู่เจ้าขา สมใจถืกใจหมู่เจ้าแล้วนะคะ แต่เพิ่นตกลงมาอยู่กับโตเกียว มาเซ็นสัญญาหรือเปล่า เฮาค่อยมาอัปเดตอีกเทื่อหนึ่ง เฮาค่อยติดตามข่าวอีกเทื่อหนึ่งนะคะ ผู้ใดเอาข่าวมาเว้ามาหยังกะค่อยพิจารณาเบิ่งเด้อว่าจริงหรือบ่จริง แม่นหรือบ่แม่นหมู่เจ้าขา ค่อยๆ ใจเย็นๆ เดี๋ยวทางค่าย ทางผู้ใหญ่บ้านฟินแลนด์ สิเอาออกมาอัปเดตให้หมู่เจ้าฟัง หมู่เจ้าเบิ่ง แบบไหลลึดๆๆๆ และก็ชัวร์ และก็เลิศที่สุดหมู่เจ้าขา อยากฮอดวันที่ 21 พฤศจิกายนเร็วๆ เด้อเนาะพี่น้องเนาะ